越南的首都河内，即个空气污染是真严重，即马变作是全球空气污染上严重的城市。规个城市是看也看袂清楚，这空气嘛真歹。伫遐咧，这呼吸道无爽快的人是愈来愈多。 伫河内关楼站对下骹看，规个城市就敢若跋入去石里云雾内面，四界拢是雾，能见度是真低。瑞士空气品质监测公司 IQ Air 测试数据显示讲，河内的空气品质指数 AQI 到191，伫全球空污上严重的城市内面是排第一。第二是非洲加纳的首都阿克莱 ，AQI 167；中东移动的首都德黑兰 AQI 166，伫遮的排名是第三。 Tình hình ô nhiễm Hà Nội cô nghĩ là do phương tiện cá nhân nhiều, rồi bụi mịn của xây dựng ấy, mà thời tiết nữa, thời tiết lạnh xong rồi nói chung là gây hại cho sức khỏe của người dân. 河内市对去年11月来到秋天了后，空气品质的指标就定定超过150，来到无健康的状态，甚至是冲破200，到非常无健康的程度。病院是日出现一大堆咧嗽含未喘气的患者，确诊的人数上济捌增加50%。越南气象局指出讲，这波空污主要是因为湿冷空气的沉降作用，和空气内面污染物的传播微粒无法度消散，才会造成安尼的结果。 世界银行2021伊的报告指出讲，河内有3成的空气传播微粒拢是对道路的风沙和800万台汽机车排放的废气来的。越南北部、中部两地已经有18000人因为空污相关病死亡。河内当局顶个月就建议民众尽量卖出去，嘛会记得挂嘴汪。公司新闻王慧文编译。